މީޑިއާގެ މިނިވަންކަމަށް ބުރޫ އަރާފާނެ ފަދަ އެއްވެސް ކަމެއް ކޮށްފަ ނުވާނެ ކަމަށާ، ފުލުހުން މަސައްކަތް ކުރަމުން ގެންދަނީ ޕްރޮފެޝަނަލް ކޮށް ކަމަށް ފުލުހުން ބުނެފި. ރާއްޖޭގަ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާންކުރި އެއް ސަބަބަކީ އިދިކޮޅު އެމްޑީޕީން ހުކުރު ދުވަހު ކުރިއަށް ގެންދަން ރޭވި މުޒާހަރާ ހުއްޓުވަން ކަމަށް ހާރިޖީ ވަޒީރު ދުންޔާ މައުމޫން އެއްބަސްވެވަޑައިގެންފި. ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީނާ ސަރުކާރުގެ އިސްވެރިންނަށް އިންޒާރުދިން ވީޑިއޯ އަޕްލޯޑްކޮށްފައިވަނީ ސަންގު ޓީވީގެ ކޮމްޕިއުޓަރަކުން ކަމަށް ފުލުހުން ބުނެފި. ރިޔާސީ ލޯންޗްކޮޅުގަ އެއްޗެއް ގޮވި މައްސަލައާ ގުޅިގެން ސްރީލަންކާއިން ހައްޔަރުކުރި ސޯޝަލް މީޑިއާ އެކްޓިވިސްޓް އަޙްމަދު އަޝްރަފް ހައްޔަރުކޮށްފައިވަނީ ލަންކާގެ ގާނޫނުތަކާ ހިލާފަށް ކަމަށް އެ ގައުމުގެ ފޮރިން މިނިސްޓްރީން ބުނެފި.